ปุถังสี โอ้ เกือบเต็มแล้วครับ คู่นี่อยู่ระหว่าง 10 โลพุ้นแหละครับเนี่ย โอ้ย ต้องหัวพร้อม หลายกะด้อครับ ลองต่อไปลองที่สาม หลายกะด้อครับ แต่ว่ามาถามสิ่งแล้วโหดก็ยังคือว่าน้อยอยู่เนี่ย เดี๋ยว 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 เฮ็ดขายรถ เดี๋ยว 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 มันต้องใส่อันนั้น งานรุ่นนี้ต้องใส่เครื่องแต่งซะนะ ที่เขาเล่นบ่ ยังไง แหลม ต้องใส่แต่แหลม ตัวนี้ก็ออก ตัวนี้ก็ออก รถเนี้ยออกเลย ครับพี่น้องครับ สวัสดีครับ ปลดปลาครับมื้อนี้ครับ ไหลมองครับ น้ำโขงครับ ปลาย้อนครับ พี่น้องเบิ่งเด้อครับนี่ ถืกเป็นตาหน่ายครับ ปลาย้อน ปลาสังขวาสนะครับ เต็มมองครับอยู่นี่ ปลดซอยกันหลายคนครับ ปลดอยู่นี่ครับ พุ้น อยู่ข้างล่างพุ้น ข้างล่างเฮือ มีแต่ปลาสังขวาสนะครับ หรือปลาย้อนครับ บ้านเฮาก็เอิ้นปลาย้อนครับ ปลาขึ้นครับมื้อนี้ครับพี่น้อง มีแต่ปลาย้อน ปลาย้อนล้วนๆ บ่มีอย่างอื่นปนเลย ไม่เอาไปนะมัน ปลดเบิดมื้อเลย โอ้ ปลดอยู่นี่ 2 ชั่วโมงแล้วยังบ่ได้เอาเถอะ ปลดจนมือเป็นหวัดพี่น้อง มึงดูนี่ มือสอยเบิดแล้วนี่ นู่น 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 มองนู่น นี่ นี่แต่ปลาครับพุ่น ผู้ใดออกอีกแล้ว ผู้ใดผู้นี่ ออกก็ออกตัว เด้อ มาเด้อ ใครอยากกินปลาย้อนนะครับ มาปลดเด้อครับ มาปลดเอา นี่ครับพี่น้อง พอดีมันแบตเบิด แบตเบิดก็เลยเพิ่งขึ้นไปชาร์จมาใหม่ ก็ปลดมองยังบ่แล้วครับ ปลดปลายังบ่แล้ว ก็เพิ่งได้เอามาถ่ายอีกรอบนึง นี่ครับ แต่หัวค่ำ โอ้ พี่คากไว้เลย นะ เพิ่นก็กำลังจะออกไปอีกรอบนึงครับ ไทบ้านก็หากินตามน้ำโขงครับ ถึงฤดูกาลปลาย้อนหรือปลาสังขวาส หนองคายนะครับนี่ อยู่หนองคาย อยู่หนอง ลุ่มแม่น้ำโขง หาอยู่หากินจั่งซี้แหละครับ ถึงหน้าน้ำมา พอได้อยู่ได้กิน ก็อ้ายน้องทุกคนมาซอยกันครับ ปลดปลาซอยกัน สี่คน ต้องเสียสละเนี่ยเด้อ ก็สิลำบากแน่หน่อยนึงครับ มัน เสียสละเพราะว่ามันต้องจากมอง 3 เซนก็จะเป็น จาก 3 ก็สิเป็น 6 จาก 3 เคิ่งก็สิเป็น 7 เคิ่ง 7 เซนน่ะ ก็สิ พอต้องแตบตาหนึ่ง นั่งตบแตบตบแตบ บ่ต้องตกใจนะครับ คือตามองขาด นะครับ อยู่ข้างหลังไม่ใช่โตปลา ต้อยๆ โตใหญ่ พี่น้อง ปิ้งครับนี่ เอาไปปิ้ง ตำบักหุ่ง พี่น้องนี่ ดู โตงาม ใส่กำลังงามเลยครับนี่ อุ้ย เป็นตาแซ่บ ตำบักถั่ว ปิ้ง ตำบักถั่ว ตำบักถั่วกับต้มยำ นี่แต่ปลาย้อนเป็นมัน นี่แต่ปลาย้อนล้วนๆเลย อุ้ย ปลาอื่นปนจักตัว ไกลละ เอาน่ะ ตัวใหญ่ ๆ ยัง เป็นตาสะออนแท้ๆ จะไปถือมันปักเลย ปวดคัก ให้ก็ปลาดุกปัก ไม่สิถือไม้ให้ สามเงียงพุ่นนั่น บ่ธรรมดานี่ มีดมันสามเล่มพุ่นนั่น กี้หน่อยเดียวก็ปวดครับ เป็นพิษยังไงล่ะนี่ เงียงมันถืกกี้หน่อยเดียวนี่ก็ยิ้มโลดเลือดนั่น เห็นโลดเลือดอ่ะ พิษมันเคลือบอยู่น้ำ น้ำยางมัน สี่คนนะครับ ปลดนี่นี่ แต่สะออนบ่ครับ ปลดยากพร้อม มันปลดง่าย มันสามเงียง มันได้หักเงียงพร้อม ตัวหนึ่งออกได้นี่ก็ต้องปลดหักเงี่ยงล่ะ เงี่ยงปลาย้อน ดีนะ บ่มีประโยชน์หยังนะ ปลดปลาก็บ่เป็นนี่เดี๋ยวนี้ เดี๋ยววางไป มือไฟ เดี๋ยวมันไปละ เอามือไฟอีก มือไฟครับ